आगे है बरसात पीछे है तूफान, मौसम बेईमान कहाँ चले हम तुम। कोई लड़की है जब वो हंसती है, बारिश होती है छनक छनक छुम छुम। কইলে সুন্দর করে তারা ভিডিও না লরে ইতে নে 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 ওই যে ওই যে আগে সেটা তো তো কাটি নুন গিয়া ফুটিকা আঙ্গুর এখনই তোর বাপ দেখতো না বেল হয়ে যায়